చెట్లను పెంచుకుంటే మానవ మనుగడ కష్టతరమవుతుందని, అడవులను సంరక్షించే బాధ్యత ప్రతి ఒక్కరిపై ఉందని ఎన్హెచ్ఆర్సీ జాతీయ అధ్యక్షులు భాస్కర్ నాయుడు అన్నారు. ప్రకాశం జిల్లా మార్కాపురం పట్టణంలోని స్థానిక ప్రెస్ క్లబ్ లో విలేకరుల సమావేశం ఏర్పాటు చేశారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ ప్రకాశం జిల్లా కరువు పీడిత జిల్లాగా ఉందని, జిల్లాలో చెట్లను ప్రతి ఒక్కరూ బాధ్యతగా కాపాడాలని అన్నారు. ఈరోజు ప్రకాశం జిల్లాలో పర్యావరణ సంరక్షణ పైన మీడియా మిత్రులతో మాట్లాడడం జరిగింది. పర్యావరణం యొక్క విశిష్టత ఏమి, అడవులను సంరక్షించుకోకపోతే, చెట్లను పెంచకపోతే, చెట్లను విపరీతంగా నరికి వేస్తే జరిగే నష్టాల గురించి కూడా ఈరోజు అందరి దృష్టికి తీసుకురావడం జరిగింది. ప్రపంచంలో లక్షల ఎకరాల్లో కాలిపోయిన అడవుల వల్ల, అమెజాన్ అడవుల్లో కానీ, ఆస్ట్రేలియన్ అడవుల్లో, జలగిరి అడవులు కాలిపోవడం వల్ల జరిగిన నష్టాన్ని మనం చవిచూస్తున్నాం. ప్రపంచం మొత్తం అతలాకుతలమై కొత్త కొత్త వేరియంట్స్ రోగాలతో ప్రజలు బాధపడుతున్నారు. ఇప్పటికైనా మేలుకొని కేంద్ర రాష్ట్ర ప్రభుత్వాల నుంచి వచ్చే నిధులను ఫారెస్ట్ వారు ఎలా వినియోగిస్తున్నారు అన్న విషయాన్ని మనం అవగాహన కలిగి మన జిల్లాకు వచ్చే చెట్లను మనం తప్పకుండా పెంచుకునే విధంగా చేసుకుని, అక్రమంగా కలపను ఎక్కడంటే అక్కడ ఏ విధంగా నరకకుండా, లేఅవుట్స్ లో గానీ, ఇండస్ట్రీల్లో గానీ పచ్చదనాన్ని, పర్యావరణాన్ని దెబ్బతీయకోకుండా మీ జిల్లాను మీరు కాపాడుకుని ప్రకాశం జిల్లాను కరువు రహిత జిల్లాగా, పచ్చదనం బాగా ఉండే జిల్లాగా తీర్చిదిద్దుకోవాలని చెప్పి, మన రాష్ట్రంలో ఇప్పటికే అటవీ భూములు, అటవీ శాతం చాలా తక్కువ ఉంది. ప్రజలందరూ అనారోగ్యం పాలైపోయే అవకాశం కూడా ఉంది కనుక అడవులను సంరక్షించుకోవాలి. తర్వాత ప్రకాశం జిల్లాలో ఉన్న అడవులు అగ్నికి ఆహుతి కాకుండా అందులో వేల రకాల జీవరాశులన్నీ, లక్షల రకాల కొత్త మొక్కలు జన్మించి ఉంటాయి. అవన్నీ కాలిపోకుండా కాపాడించాల్సిన అవసరం మన జిల్లా ప్రజలందరికీ ఉంది. చైతన్యవంతం పరిస్థితి సంబంధిత అధికారులకు సమాచారం ఇచ్చి అడవులను కాపాడుకొని ఆరోగ్యంగా ఉండాలని చెప్పి, పర్యావరణాన్ని పరిరక్షించి పచ్చదనాన్ని పెంచి అందరూ క్షేమంగా ఉండాలని చెప్పి ఎన్హెచ్ఆర్సీ అండ్ ఎన్డీటీ సంస్థ తరఫున దేశవ్యాప్తంగా ప్రతి జిల్లా తిరిగి సమాచారాన్ని తెలియజేస్తున్నందుకు సంతోషిస్తున్నాం. జై హింద్. ప్లీజ్ సబ్స్క్రైబ్ టీవీ 999. విష్ యూ ఆల్ ది బెస్ట్. సబ్స్క్రైబ్ టీవీ 999. టీవీ 999 అందరూ చూడండి, ఆనందించండి. ప్లీజ్ సబ్స్క్రైబ్. థ్యాంక్ యూ. హాయ్ వ్యూవర్స్, నేను మీ హైపరాది. ప్లీజ్ సబ్స్క్రైబ్ టీవీ 999. TV 999. Good luck and God bless. Thank you. Please subscribe TV 999.